수요일에 좋은 시 한편 내 맘에 피어난 꽃은 흔들린다 바람이 부는 대로 흔들리는 그 모습은 나의 어린 시절의 아픔을 상기시킨다 풋풋한 꽃봉오리였던 나는 너무도 부서지기 쉬운 꽃이었다 마음의 상처와 아픔에 흔들려 나는 어둠에 묻혔던 순간들이 있었다 나는 더 강해져야 했고 더 흔들리지 않기 위해 자신의 뿌리를 깊게 묻어야 했다 꽃은 햇빛을 받고 자라나지만 바람은 그것을 시험한다 그럼에도 불구하고 흔들리는 꽃은 우아하게 무릎을 굽히지 않고 피어난다 내 안에 흔들림은 삶의 풍경이다 어둠과 아픔을 거치며 더욱 아름답게 피어나는 나의 꽃은 견고한 내면과 용기를 갖춘다 흔들림은 불안을 가져다 주지만 나는 꽃이 흔들리듯이 흔들려야 한다 흔들리는 꽃처럼 내가 피어날 때 세상은 나의 용기와 아름다움을 보게 될 것이다